สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเฒ่าฮอนัทแชนแนลครับพี่น้อง มื้อนี้ มาพี่น้องมา มื้อนี้อยู่สวนมะม่วง จักสวนมะม่วงผู้ใดพี่น้อง มาถ่ายคลิปนะครับ ลอยถ่ายคลิปเพิ่น มา มื้อนี้ ยกทะเลขึ้นบกครับ โอ้ คือร่มป่ากล้วยพร้อมเด้อพี่น้อง เดี๋ยวเจ้าของเพิ่นมา ฝูงบินต่ำก็หลายๆ มา มา มีหอยนางรม หอยแครง กุ้งนะครับ กุ้งเผา กุ้งเผา เบิ่งพี่น้องพุ้นนะ กุ้งเผาตัวงามๆ มา แซ่บๆ นำกันกับบ่าวเฒ่าครับ ผักก็บ่มีหลาย อย่างนี้ ทานตะวัน ทานตะวันนะครับ แล้วก็โหระพากับบักถั่ว กับอิหยังล่ะ ผักกระเฉด เพิ่นให้มานะครับ เอา มาพี่น้องมา แซ่บๆ นำกัน เดี๋ยวเจ้าของเพิ่นมา ใส่โลดน้ำจิ้ม น้ำจิ้มซีฟู้ดเพิ่น นี่ อุ้ย หอยนางรมหน่วยใหญ่พี่น้องพุ้นนะ อุ้ย โตนป้อมไปโลด เอา นี่ ใส่จังซี่นะ โอ้ เสียงเพลงคือม่วนๆ เนาะ บุ้ย พุ้นนะ ต้องใส่ผักกระเฉด ยกทะเลขึ้นบกไว้ เอาเบิ่ง เทิงกุ้งเทิงหอย หอยแครงแน่ นะ กุ้งพี่น้องเอ้ย มาเด้อพี่น้องเด้อ กุ้งแบบดิ้นดึบๆ เลยเด้อพี่น้อง ไปเอาแบบดิ้นดึบๆ เลย เพราะว่าไปซื้อเพิ่นบ่ได้เฮ็ดเอง อยู่ไสก็มีเนาะ ฝูงบินต่ำเนี่ย มื้อนี้บ่าวเฒ่ามาในตัวเมืองอุบลครับ ก็เลยได้จัดอยู่สวน อยู่หม่องพัก พอดีเพิ่นมีสวนมะม่วง พุ้นน่ะ อุ้ย หอยนางรมก็ได้ ตัวใหญ่ๆ โอ้ โดนปากโดนคำเลย อุ้ย เบิ่งเด้อ เบิ่งเด้อ พุ้นน่ะพี่น้อง ซดเครื่องตามครับมัน ถ้าสิเอาใส่อ่องซดกินบ่ได้พี่น้อง กินอยู่ทุ่งนา กินอยู่บ้าน กินอยู่ในเมือง กินอยู่ในสวน แซ่บคือเก่า คักคือเก่าพุ้นน่ะ ต้องซดเอาพี่น้อง ต้องซดเอา โอ้ย พุ้นน่ะ มาพี่น้องมา ห่วย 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 ฝูงบินต่ำยังคือมึน เจ้าฮู้จักกันนำข่อยอยู่ซั่นบ่ จิ้มคือคักแท้ จวดอีหลี เอาหม่องหัวมันกุ้ง ได้บ่ มันจ้ะ เอา วางไว้นี้ หอยแครงก็เอามาบ่หลายพี่น้อง มาหน่อยหนึ่ง พาสาวสีเพิ่นมาสอบพี่น้อง พี่น้องสอบอันครูผู้ช่วย สู่ผู้สู่คนนะครับเด้อ เอาใจช่วยครับ ลุ้นนำกันนะครับ สู้ๆ ให้โชคให้หมานสู่ผู้สู่คนครับ หอยนี่ 10 หน่วย ในระหว่างถ่าเพิ่น กินถ่าตั๊วเนาะพี่น้องเนาะ บ่ได้กินอยู่ท่งไฮ่ท่งนา ลืมฮอดกระดาษทิชชู่บัดนี้ เอา อย่ามัน ใส่จังซี้ล่ะโลด เอา นอนแองแมงอยู่ เอาเพิ่นซะตัวนี้ พี่น้องติพี่น้อง โอ้ย โอ้ เพิ่นคือจัดให้คักแท้ รอมึงซาซิมิ อ้อ กุ้งแบบโตเป็นๆ เลยเด้อพี่น้อง ลอยดองดองดองอยู่ เอาลงจังซี้มันจังคัก นี่ ห่วย เอา ถามพนักงานเพิ่นอย่างดีเด้ว่า มานั่งเล่นใต้ฮ่มม่วงได้บ่ครับ บ่ได้ว่าสิมาถ่ายคลิปเด้ ได้แล้วว่ะ ไข่บน อิหยังเอิ้น มันกุ้ง ในเมืองก็เงียบตั๊วล่ะพี่น้อง เงียบดีอยู่ คือมันบ่ใกล้ถนนบ่ เบิ่ง หอยน้อยเอาไว้ก่อน ใส่หอยใหญ่ไปละก่อน 10 ตัว อุ้ย นี่ เอาลงไป ใส่เบิ่ง ว่ามันแดดบ่ฮ้อน เบิ่งก่อนนะ เครื่องพวกนี้พี่น้อง บ่ต้องผสมในหอยเนาะ นี่ เอาลงในนี่เลยบัดนี้ เฮ็ดไปเลยได้บ่าวเฒ่า นี่พี่น้อง มันจังสดสะดวกบัดนี้ ตัวนี้ก็เอาลงในนี่เลยบัดนี้ เอา เทิงกิน เพราะว่ากุ้งเบิดเลยเด้พี่น้อง ใส่แต่หอยได้บัดนี้ นี่ โอ้ เอ้ย ตอนใหญ่ๆ ใส่เข้าไปเบิ่ง เด้อพี่น้องเด้อ ซดหอยนางรมก่อน ใกล้ทางหม่องห้องพัก เขาเจ้าขี่รถกายไปกายมา เขาเจ้าสิแวะมากินนำมันเนาะ เสียงดังคูปกเปกปกเปกอะ ถ้าอยู่บ้านมันสิเต็มที่กว่านี้อยู่พี่น้อง เครื่องนั่นเครื่องนี้มันก็หลายเนาะ เบิ่งพุ้นน่ะ ต้นส่วน โอ้ ซดบักพริก ซดบักพริกกะคักเลย พุ้นน่ะ เบิ่ง กรอบคักครับ อู้ ตอนส่วนพี่น้องเอ้ย โอโลเอเล่อยู่ โอ้ บักถั่วพี่น้อง ยังมาอวบคักเลย อุ้ย คือกันกับบักถั่วทางเขมราฐอยู่ตัวนี้ หัว แดดไปก่อน บังไว้ก่อนจักหน่อย หันคือจังบ่แดด ไคอยู่ อันฝูงบินต่ำบินหลายอยู่ แต่ว่าบ่มาวนพี่น้อง มาวนน้อยหนึ่ง พอดีมีแสงส่องข้างหลัง หอยแครงคือฉ่ำ ใส่เงาใส่เงาอยู่พี่น้อง อุ้ย เผ็ด เผ็ดอยู่พี่น้อง เผ็ดอยู่ วางไว้ก่อน ลืมทิชชู่ คือว่ามันบ่ได้อันเนาะ ออกนอกพื้นที่เด้อพี่น้องมื้อนี้ ออกนอกพื้นที่ แล้วเนี้ย ขอโทษขออภัยอยู่พี่น้องเด้อ ย้ายออกมาแล้วมื้อนี้ มันร่น หอยแครงกรุบดีเลย เอาให้เบิดก่อนพี่น้อง เบิดบ่ล่ะ พี่น้องว่าอยากเห็นสาวสี เดี๋ยวให้เพิ่นว่างก่อนพี่น้อง เดี๋ยวสิพามา มื้อนี้เพิ่น ช่วงนี้เนาะ ช่วงก่อนก็ท้องไส้ปั่นป่วน กินนำบ่ได้ อาทิตย์ก็คาไปสอบพี่น้อง ฟ้าว เดี๋ยวเพิ่นย่างมาเด้อพี่น้อง เจ้าของเพิ่น เอ้า เรียบร้อยนะครับ ใส่เมนูยกทะเลขึ้นบกบ่พี่น้อง ยกทะเลขึ้นบกเนาะ มีหอย หอยใหญ่ หอยน้อยนะครับ แล้วก็มีกุ้ง บ่มีแต่ปู บ่มีแต่ปลาเนาะพี่น้องเนาะ เอา มื้อนี้ก็แซ่บๆ ฝากพี่ตอนน้อง เทิงแดดแยงแหน่นะครับ เทิงฝูงบินต่ำแหน่ เทิงเสียงรอบข้างแหน่ คือตอนนี้บ่าวเฒ่าอยู่ในตัวเมืองอุบลนะครับ แต่ว่าหม่องนี้มันก็ห่าง ถามว่าห่างหนทางบ่ ก็บ่ห่างนะครับ แต่ว่ารถแล่นมามันก็บ่ได้ยินเสียงดังปานใดนะครับ เพราะว่าหม่องนี้มันเป็นสวนเขาเจ้า สวนอยู่หม่องพักนะครับ ก็คือสวนอยู่ สิว่าอยู่ไสล่ะ โอ้ย จื่อ โอ้ย นั่นเห็นบ่ ยามคิดอะคิดบ่ออก เอ้า นี่ละ เพิ่นให้มาถ่าย บ่แม่นเพิ่นให้มาถ่ายดอก คือหมายถึงว่า บ่าวเฒ่านี่ขอว่ามานั่งเล่นซื่อ บ่ได้ว่าสิมาถ่ายคลิปเด้อพี่น้อง เอา ก็ขอบคุณพี่น้องนะครับ สู่ผู้สู่คนนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ คลิปนี้ยกทะเลขึ้นบกนะครับ หอยนางรมแหน่ หอยแครงแหน่ ย่างกุ้งแหน่ แซ่บๆ กับน้ำจิ้มรสเด็ด คักคือเก่า คือกินอยู่บ้านคือเก่านะครับ ฝากพี่ต่อน้องคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่าแหน่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ